އައްސަލާމު ޢަލައިކުމް. މަދަހަ ރަންއަޑު ސީޒަން 2ގެ އެޕިސޯޑް 7 ބައްލަވަން ތިއްބެވި އެންމެހާ ބޭފުޅުންނަށް މަރުޙަބާ ކިޔަން. އާދެ، މިއަދުގެ މި ޕްރޮގްރާމްގަ ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ވަރަށް ރީތި މަދަހަތަކެއް ގެނެސްދޭނަން. މިގޮތުން މާ ވާހަކަ ދިގުނުކޮށް ފުރަތަމަ ބައިވެރިޔާގެ މަދަހަ ގެނެސްދޭނަން. ފުރަތަމަ ބައިވެރިޔާ މީ 6 އަހަރުން ދަށުގެ ބައިން ށަވިޔަނި ފީވަށް އަޔާ އަޙްމަދު ރިޒާ. މީ ވާޗުއަލް މަދަހައެއް. މަދަހައިގެ ނަމަކީ މަތިވެރި ކަލިމަފުޅު. ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅުން ފެއްޓެވި އެ ރިސާލަތު މާތް ނަބީ، އޭ މާތް ނަބީ. ތައުފީޤު ވަދާ މާތް ޙަޟުރަތުން ގެންނެވި އެ ހިދާޔަތު މާތް ނަބީ، އޭ މާތް ނަބީ. ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅުން ވެދުމެއްކަމުގަ މާތްވި އިލާހު ދެއްވެވި އެ ޖަވާހިރު އަލިވި މުތީ، މެދުވެރިވެ ރަސޫލާ މާތްވި ނަބީ، ދެއްކެވި އެ ނަމޫނާ ދީނުން މުތީ، ދެއްކެވި އެ ނަމޫނާ ދީނުން މުތީ. ވެދުމެއްކަމުގަ މަތިވެރި ޙަބީބު، ޞަލަވާތްލެއްވުން މަތިވެރި ނަބީ، މަތިވެރި ނަބީ. ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅުން މެދުވެރިވެ ނަބިއްޔާ މަތިވެރިވި ރަސޫލު، ގެންނެވި އެ ކަރާމަތު ފަހުގެ ރަސޫލު، ތެދުވެރި ގޮތުގަ ސާބިތުވެ އުސޫލު، އަބަދަށް ގާއިމުކޮށް ދިރުވި ރަސޫލު، އަބަދަށް ގާއިމުކޮށް ދިރުވި ރަސޫލު. ވެދުމާއި ސަލާމާ ޞަލަވާތުން ބަރަކާތް އަބަދަށް ލައްވާ ނަބީ، ލައްވާ ނަބީ. ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅުން ފެއްޓެވި އެ ރިސާލަތު މާތް ނަބީ، އޭ މާތް ނަބީ. ތައުޙީދުގެ މަތިވެރި ކަލިމަފުޅުން. ޝުކުރިއްޔާ. އަޔާގެ މި ރީތި މަދަހަޔަށްފަހު، 9 އަހަރުން ދަށުގެ ބައިން މަދަހައެއް ގެނެސްދޭނަން. މީވެސް ވާޗުއަލް މަދަހައެއް. މި މަދަހަޔަކީ މީ ނަމާދުގެ ފައިދާ. މި މަދަހަ ހުށަހަޅާލަދެނީ އަލިފް ރަސްދޫ ޔޫނުސް ޢަބްދުލް ޢަލީމް. ފަތިހުގެ އަޅުކަން ކޮށްލަން ތެދުވެ، ރީތިކަންމަތީ ދަމަހައްޓާދޭ. އަޅުކަމާ ހެޔޮކަންކަމުގަ ހިތްތައް އަލިކޮށްދޭ. ފަތިހުގެ އަޅުކަން ކޮށްލަން ތެދުވެ، ރީތިކަންމަތީ ދަމަހައްޓާދޭ. އަޅުކަމާ ހެޔޮކަންކަމުގަ ހިތްތައް އަލިކޮށްދޭ. މެންދުރާ އަސުރުވެސް ވަގުތަށް ކުރުމަށް އިސްނަގާށޭ. ގަދަވެ ހުރުމަށް ބާރު ލިބެޔޭ، އަތްމަތި ތަނަވަސް ވާނެޔޭ. ހިތްވަރާ އަޒުމާ ރޫޙުން ސާބިތުވާށޭ ދަރިންނޭ. ފަތިހުގެ އަޅުކަން ކޮށްލަން ތެދުވެ، ރީތިކަންމަތީ ދަމަހައްޓާދޭ. އަޅުކަމާ ހެޔޮކަންކަމުގަ ހިތްތައް އަލިކޮށްދޭ. ކޮށްދޭ. މަޣުރިބާ އަދި ޢިޝާވެސް ނުދަނީސް ވަގުތުގަ ކޮށްލަމާހޭ ހާސުމާ ދުރުވެޔޭ ހަމަނިދި ލިބުމާ ބާރުދޭ. ފަރުޟުތަކުގަ ހިފުމަށް އެދެމޭ މީ ކޮއްކޮގެ އާދޭހޭ. ފަތިހުގެ އަޅުކަން ކޮށްލަން ތެދުވެ، ރީތިކަންމަތީ ދަމަހައްޓާދޭ. އަޅުކަމާ ހެޔޮކަންކަމުގަ ހިތްތައް އަލިކޮށްދޭ. މި މުބާރާތަށް ކުދިން ކިޔަމުންދާ މަދަހަޔަށް ތިބޭފުޅުންނަށް އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ވާނެ އަޅުގަނޑުމެން ހުޅުވާލާފަ. މިގޮތުން ކޮންމެ ބައިވެރިޔަކުވެސް މަދަހަ ހުށަހަޅަމުން ދާއިރު، އެ ބައިވެރިޔަކަށް ދީފައިވާ ކޯޑަށް އެސްއެމްއެސް ކުރުމުގެ ފުރުސަތު ވާނީ ދެވިފަ. މިހާ ހިސާބުން އުމުރުފުރާ ބަދަލުކޮށްލާނަން 11 އަހަރުން ދަށަށް. 11 އަހަރުން ދަށުގެ ބައިން މިހާ ހިސާބުން މަދަހަ ހުށަހަޅާދޭނީ އައްޑޫ ސިޓީ ސީނުމީދޫ އަޙްމަދު މާކިން ޙުސެން ރަފީޢު. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ ދުޢާ އައްސަވާނދޭ. ޔާ ދިލްއުލާއޭ ދުޢާ އައްސަވާނދޭ، ވާރޭ ވިލާ ރަޙުމަތުގެ ވެއްސަވާނދޭ. ޣާފިލްކަމުން އަޅުތަކުން ދިންނަވާނދޭ، ފާފައިގެ ދޮރު ބަންދުކޮށްދެއްވަވާނދޭ. ޔާ ދިލްއުލާއޭ. ޒަމާނުގެ ގޮތަށް ހެއްލި މަގުއޮޅި ނުދާހެން، ނަމާދާއި ހެޔޮކަންތަކާ ދުރު ނުވާހެން، ތަމާމުވެ އަޖަލު ދާނެ ވަގުތަށް ބަލައިގެން، ނަފްސުގެ ދުންގޮސް ޖެހޭ އޮއެވަރެއްގަ، ޣަފްލަތުގެ ޒުލްމާ ދުރަށް ޖައްސަވާނދޭ. ޔާ ދިލްއުލާއޭ. ސިރާތުގެ މަގުން ދަތުރު ކުރެވޭނެ ގޮތުގަ، ބިރާ އާފަތުން ދިންނަވާނެ ގޮތެއްގަ، ފިރާލާ އުޅުން ކަތިވެ ނުމެދާ ގޮތެއްގަ، ޔާ ރައްބު އަޅާމެންގެ މަތުލަބު މި ގޮތުގަ، ތާއަބަދު އޮވެވޭނެ މަގު ދައްކަވާނދޭ. ޔާ ދިލްއުލާއޭ ދުޢާ އައްސަވާނދޭ، ވާރޭ ވިލާ ރަޙުމަތުގެ ވެއްސަވާނދޭ. ޣާފިލްކަމުން އަޅުތަކުން ދިންނަވާނދޭ، ފާފައިގެ ދޮރު ބަންދުކޮށްދެއްވަވާނދޭ. ޔާ ދިލްއުލާއޭ. ޝުކުރިއްޔާ. ވަރަށްވެސް ފުރިހަމަ ދުޢާއެއް، އެހެންނޫންތޯ؟ ދެން 11 އަހަރުން ދަށުން މަދަހަ ހުށަހަޅާދޭނީ މާލޭ ސިޓީން ސާޔާ އަޙްމަދު މުސާއިދު. ސާޔާ ހުށަހަޅާދޭ މި މަދަހަޔަކީ މީ އަމިއްލަ ރާގަކަށް ތައްޔާރުކުރެވިފައިވާ މަދަހައެއް. މަދަހައިގަ ބުނަމުން މިދަނީ، ޔާ ﷲ، މި ބަލިން އަޅަމެން މިންޖު ކޮށްދެއްވާނދޭ. ޔާ އިލާހީ އަޅުތަކުން މި ބަލިން ނަޖާ ކޮށްދެއްވަވާ. ދާއިމާ މިކަމުން މި ޤައުމާ ދުނިޔެ މިންޖު ކުރައްވަވާ. ޔާ އިލާހީ އަޅުތަކުން މި ބަލިން ނަޖާ ކޮށްދެއްވަވާ. ކޮވިޑު 19 ދުނިޔެއަށް މުޅި ފެތުރެމުން ދިޔަ ވަގުތުގަ، ކޮވިޑު ޖެހިގެން ދުނިޔެއިން ގިނަ ބަޔަކު ނެތި ދިޔަ އެ ހިނދުގަ، ރޮވި ދެލޯ ފޯކުރި މި ބޮޑު ބައްޔަށް ޝިފާއެއް ދެއްވަވާ. ޔާ އިލާހީ އަޅުތަކުން މި ބަލިން ނަޖާ ކޮށްދެއްވަވާ. ހާސްކަމާ މޮޅިވެރިކަމާ ބިރުވެރިކަމުން ފުރިފާ މިވާ، މާސްކު އަޅުވާގެ އުޅެން މަޖުބޫރު ވެސް ކޮށްފާ މިވާ، މީސްތަކުން ނުވެ ފައްސި މިކަމުން ނައްސިވެސް ކޮށްދެއްވަވާ. ޔާ އިލާހީ އަޅުތަކުން މި ބަލިން ނަޖާ ކޮށްދެއްވަވާ. ދޭނެ ފަރުވާއެއް މި ބައްޔަށް އަދި މުޅިން ކަށަވަރު ނުވާ. ދަނުގަ ނޭވާ ނުލެވި މަރުވާ އަދަދު ވެސް މަދު ނުވާ. ވޭނުގަ މުޅި ދުނިޔެ އޮތް ހާލަތު ބަދަލު ކޮށްދެއްވަވާ. ޔާ އިލާހީ އަޅުތަކުން މި ބަލިން ނަޖާ ކޮށްދެއްވަވާ. ދާއިމާ މިކަމުން މި ޤައުމާ ދުނިޔެ މިންޖު ކުރައްވަވާ. ދުނިޔެ މިންޖު ކުރައްވަވާ. ދުނިޔެ މިންޖު ކުރައްވަވާ. ޝުކުރިއްޔާ. ދެން 11 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށަހަޅާލަދޭނީ ބާ އޭދަފުށި މުޙައްމަދު އަމާން ޢަބްދުއްރަޙީމް. ކިޔާދޭ މަދަހައިގެ ނަމަކީ ޔާ އިލާހީ. الله، ޔާ އިލާހީ އަޅަމެނަށް ރަޙުމެއް އަބަދު ލައްވާށިއޭ. ޔާ އިލާހީ އަޅަމެނަށް ރަޙުމެއް އަބަދު ލައްވާށިއޭ. ދުނިޔެޔާ އާޚިރަތުގަ ނިޢުމަތް އިތުރު ދެއްވާށިއޭ. الله، ދުނިޔެ މީ ވަގުތީ ތަނެއް، އުނިކަން އޮތީ ތަނެއް، އުނިކަންކަމުން ފުރިވާ ތަނެއް. ދުނިޔަވީ އެދުމާ ދުރަށް މިއަޅާގެ ހިތް ލައްވާށިއޭ. ﷲ، މާތް އިލާހުގެ ދީނުގަ ސާބިތުވެގެން މުޅި އުމުރުގަ، މާތް އިލާހުގެ ދީނުގަ ސާބިތުވެގެން މުޅި އުމުރުގަ، މާތް ކަލާމުގެ ނޫރުފުޅު މިހިތަށް އަބަދު ދެއްވާށިއޭ. ﷲ، މައިންބަފައިންގެ ލޮލަށް ލިބޭ ފޮނި ރާހަތެއް ކަމުގަވެގެން، މައިންބަފައިންގެ ލޮލަށް ލިބޭ ފޮނި ރާހަތެއް ކަމުގަވެގެން، މައިންބަފައިންނަށް ހެޔޮ ޖަޒާ މިއަޅާ ފުށުން ދެއްވާށިއޭ. ﷲ، ޔާ އިލާހީ އަޅަމެނަށް ރަޙުމަތް އަބަދު ލައްވާށިއޭ. ޔާ އިލާހީ އަޅަމެނަށް ރަޙުމަތް އަބަދު ލައްވާށިއޭ. ދުނިޔެއަށް އާޚިރަތުގަ ނިޢުމަތް އިތުރު ދެއްވާށިއޭ. ﷲ، ޝުކުރިއްޔާ. މި މަދަހަ ހުށަހަޅާދޭނީ މާލޭ ސިޓީން އާމިނަތު ޝަފާ ޝަހީން. ކިޔާދޭ މަދަހައިގެ ނަމަކީ ޞަލަވާތާ ސަލާމް. މަތިވެރި މައްކާއިން އުދަވި އިރު، މުޅި ދޭހަށަށް އަލިވި މި ދަންމަރު، މަތިވެރި މާތްވީ ޙަބީބޭ. ރަޙުމަތެކޭ ދެއްވެވި ދެ ދޭހަށް، ޞައްލި ޢަލާ މުޙައްމަދު. السلام عليك يا رسول الله. السلام عليك حبيبي يا نبي الله. السلام عليك يا رسول الله. السلام عليك حبيبي يا نبي الله، يا رسول الله. ކުފުރާ ޝިރުކުގެ ތަޢައްޞުބު އަދި ޖާހިލުކަން ވެރިވި ހިނދު، ދެއްކެވި ސާފު ހިދާޔަތަކީ އިސްލާމީ ނޫރުގެ ދަންމަރު، ވިދުވަރު، ވިދުވަރު މުޅި ދޭހަށް. السلام عليك يا رسول الله. السلام عليك حبيبي يا نبي الله. السلام عليك يا رسول الله. السلام عليك حبيبي يا نبي الله، يا رسول الله. މަޙުޝަރުގަ ޖަންނަތުވާކަން، ނަރަކާގެ ހޫނު ޢަޛާބާ، އެންގެވިއޭ އަމުރު ނަހީޔާ، ޤުރުއާނުން މާތްވި ނަބިއްޔާ. މަޙުޝަރުގަ ޖަންނަތުވާކަން، ނަރަކާގެ ހޫނު ޢަޛާބާ، އެންގެވިއޭ އަމުރު ނަހީޔާ، ޤުރުއާނުން މާތްވި ނަބިއްޔާ. السلام عليك يا رسول الله. السلام عليك حبيبي يا نبي الله. السلام عليك يا رسول الله. السلام عليك حبيبي يا نبي الله، يا رسول الله. شكرا. މި މުބާރާތުގަ އިސްލާމީ ރިވެތި ފަރުމާ ހޮވުން އޮންނާނެ. މިގޮތުން މި ބަޔަށް އެސްއެމްއެސް ކުރުމަށް ތިބޭފުޅުންނަށް އަޅުގަނޑުމެން ފުރުސަތު ހުޅުވާލާފަވާނެ. މިހާ ހިސާބުން 16 އަހަރުން ދަށުގެ ބަޔަށް މަދަހައެއް ހިމަނާލާނަން. މި މަދަހަ ހުށަހަޅާލަދޭނީ އައްޑޫ ސިޓީ ސީނު މީދޫ ފާތިމަތު އާލާ ޢަބްދުﷲ ޞާލިޙް. ކިޔާދޭ މަދަހައިގެ ނަމަކީ އިލާހީ ދަންމަރު. އިލާހީ ދަންމަރު ބިމުން އުދަވެ މައްކާ މި އުއްމަތް ބިނާވީ، މި އުއްމަތް ބިނާވީ. މި ނޫރުންނޭ އިންސާނުން ހޭލާ ހިނގަންވީ، މިއޭ މަގު އަމާންވީ، މިއޭ މަގު އަމާންވީ. އިލާހީ ދަންމަރު ބިމުން އުދަވެ މައްކާ މި އުއްމަތް ބިނާވީ، މި އުއްމަތް ބިނާވީ. ޤަދަރުވެރިއަކަށްވާން ފިކުރު ކޮށްލަމާހޭ، މި ދީނަށް ނަޒަރު ދީ ޚިޔާލް ކޮށްލަމާހޭ. ޤަދަރުވެރިއަކަށްވާން ފިކުރު ކޮށްލަމާހޭ، މި ދީނަށް ނަޒަރު ދީ ޚިޔާލް ކޮށްލަމާހޭ. ޔަޤީންވާނެ އޭރުން ކުރަންވީ ޢަމަލުތައް، އެއިން ޤަދަރު ދުނިޔޭގަ ޝަރަފާ ލިބުންވީ. އިލާހީ ދަންމަރު ބިމުން އުދަވެ މައްކާ މި އުއްމަތް ބިނާވީ، މި އުއްމަތް ބިނާވީ. ފަހުގެ މާތް ރަސޫލާ ޞަލާތާ ސަލާމުން ވެދުން ހިތުގެ ޢުމުގުން ކުރަންވާނެ ލޯބިން. ފަހުގެ މާތް ރަސޫލާ ޞަލާތާ ސަލާމުން ވެދުން ހިތުގެ ޢުމުގުން ކުރަންވާނެ ލޯބިން. ދިމާވާނެ މަޙުޝަރު ބިން ޚިޔާލެއް ކުރަންވީ. އެދޭ މާތް ގުލިސްތާން މި ދީނުން ލިބުންވީ. އިލާހީ އަދަންމަރު ބިމުން އުދަވެ މައްކާ މި އުއްމަތް ބިނާވީ، މި އުއްމަތް ބިނާވީ. މި ނޫރުންނޭ އިންސާނުން ހޭލާ ހިނގަންވީ. މިއޭ މަގު އަމާންވީ. ދެން 16 އަހަރުން ދަށުގެ ބައިން މަދަހަ ހުށަހަޅާލަދޭނީ ކާފްދާލް ތިނަދޫ މުޝާތް މުސްތާގް. ކިޔާދޭ މަދަހައިގެ ނަމަކީ ކާއިނާތުގެ ތިޔޭ ރައްބަކީ ޔާ ރަޙީމް. މީ އަމިއްލަ ރާގަކަށް އުފައްދާފައިވާ މަދަހައެއް. ކާއިނާތުގެ ތިޔޭ ރައްބަކީ ޔާ ރަޙީމް. ވާއިރާ ހަނދު މިތާ ލެއްވި މަތިވެރި ޢަލީމް. ޔާ އިލާހީ ދުޢާ އައްސަވާ ޔާ ނަޢީމް. ދާއިމަށް ވާމެ ވޮޑިގެން ތިޔޭ މާތް ޙަކީމް. ކާއިނާތުގެ ތިޔޭ ރައްބަކީ ޔާ ރަޙީމް. އެންމެ އަލި ނޫރު ހިތުގާ މި ލައްވާށިގެ، އެންމެ ސީދާ ހިދާޔަތު މެ ދެއްވާށި. އެންމެ މާތް ދީނުގާ އަބަދު ލައްވާށިގެ، އެންމެ މަތިވެރިވި ޖަންނަތު މެ ދެއްވާށި. ދެންނެވޭ މި ދުޢާ ޔާ ޢަލީމުލް ޙަލީމް. ކާއިނާތުގެ ތިޔޭ ރައްބަކީ ޔާ ރަޙީމް. ފުއްސަވާނދޭ އަޅުގެ ފާފަތައް އެންމެހާ. ކުށްތަކުން އަބަދު މި އަޅާ ދުރަށް ލައްވަވާ. މުއްތިކޮށް ނަރަކައިން ދާއިމަށް ދެއްވަވާ. ރުއްސަވާނދޭ ނަސީބަށް ދަރުމަ ދެއްވަވާ. ހުއްޓުމެއް ނެތި ކުރާ މި ދުޢާ ޔާ ކަރީމް. ކާއިނާތުގެ ތިޔޭ ރައްބަކީ ޔާ ރަޙީމް. ވާއިރާ ހަނދު މިތާ ލެއްވި މަތިވެރި ޢަލީމް. ޔާ އިލާހީ ދުޢާ އައްސަވާ ޔާ ނަޢީމް. ދާއިމަށް ވާމެ ވޮޑިގެން ތިޔޭ މާތް ޙަކީމް. ކާއިނާތުގެ އަލްމާލިކީ ޔާ ރަޙީމް. ރައްބަކީ ޔާ ރަޙީމް. ޝުކުރިއްޔާ. މުޝާތް މުސްތާޤްގެ މި މަދަހައަށްފަހު ދެން ގެނެސްދެވޭނީ މި އެޕިސޯޑްގެ އެންމެ ފަހު މަދަހަ. މި މަދަހަ ހުށަހަޅާދޭނީ ބާކެންދޫ ތުހުފާ އާދަމް. ހުށަހަޅާދޭ މަދަހައިގެ ނަމަކީ އެންމެ ފުރިހަމަ ރިސާލަތް. މީ 18 އަހަރުން މަތީގެ ބައިވެރިއެއް. އެންމެ ފުރިހަމަ ރިސާލަތު ގެނެސްދެއްވިތާ، އެންމެ ލޮބުވެތި ނަބިއްޔާގެ މިޢުރާޖުގަ، އެންމެ ފުރިހަމަ ރިސާލަތު ގެނެސްދެއްވިތާ. އެންމެ މާތްވީ ޙަރަމްފުޅު ތެރޭ ފައްޓަވާ، ދެން ވަޑައިގެންނެވީ މާތްވި މަޤްދިސްއެތާ. އެންމެ މާތްވީ ޙަރަމްފުޅު ތެރޭ ފައްޓަވާ، ދެން ވަޑައިގެންނެވީ މާތްވި މަޤްދިސްއެތާ. ބެންނެވީވެސް ބުރާޤުން ނަބިއްޔުއްލެތާ. އެންމެ ލޮބުވެތި ނަބިއްޔާގެ މިޢުރާޖުގަ، އެންމެ ފުރިހަމަ ރިސާލަތު ގެނެސްދެއްވިތާ. ދެން ކުރެއްވީ އިމާމުވެ ނަމާދެތާ، އެންމެ ލޮބުވެތި ރަސޫލުންގެ ސަފުގަ ވެފާ. ދެން ކުރެއްވީ އިމާމުވެ ނަމާދެތާ، އެންމެ ލޮބުވެތި ރަސޫލުންގެ ސަފުގަ ވެފާ. ދެން ވަޑައިގެންނެވީ ޢާލަމީ ދަތުރުގަ، އެންމެ ލޮބުވެތި ނަބިއްޔާގެ މިޢުރާޖުގަ، އެންމެ ފުރިހަމަ ރިސާލަތު ގެނެސްދެއްވިތާ. ބައްދަލެވީ ރަސޫލުން ނަބިއްޔުން އެތާ، ބައްލަވައިފި ޚަބަރުތައް އެތާގަ ހިނގާ. ބައްދަލެވީ ރަސޫލުން ނަބިއްޔުން އެތާ، ބައްލަވައިފި ޚަބަރުތައް އެތާގަ ހިނގާ. އެއްސެވީ ދެން ވަޙީ ބަސްފުޅެއް އިއްވަވާ، އެންމެ ލޮބުވެތި ނަބިއްޔާގެ މިޢުރާޖުގަ، އެންމެ ފުރިހަމަ ރިސާލަތު ގެނެސްދެއްވިތާ. ޝުކުރިއްޔާ. މިހާރު މިއޮތީ މި އެޕިސޯޑް ނިންމާލާ ވަގުތު ޖެހިފަ. އެހެންމަ މިހާ ހިސާބުން މި އެޕިސޯޑް މި ނިންމާލަނީ. އިރާދަކުރެއްވިއްޔާ އެޕިސޯޑް 8އާއެކީގަ ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ. ވައްސަލާމް ޢަލައިކުމް.